Hello viewers, আসসালামু আলাইকুম। আপনারা ভালা আছইন নি? আমি ভালা আছি। আমরা এখন আছি সিলেট শহর বন্দর। আপনারারে দেখাইমু আমার ভাইয়ে কিছু পাখি লইয়া বইছে, অনেক সুন্দর সুন্দর পাখি অকল আছে। আমরা দেখরাম সুন্দর সুন্দর পাখি অকল আছে, দেখউক্কা। লক্ষ্য করলে দেখতাম খুব সুন্দর সুন্দর পাখি। পাখির লগে আমরার দেশি মুরগও আছে। মানে দেখরাম, কোয়েল পাখি দেখরাম। আমরা কোয়েল পাখি দেখরাম, দেখউক্কা, খুব সুন্দর, তারা হইচই করের। এগুলা কিলা বিক্রি করইন? এগুলা একটা আছে 40 টাকা পিস, একটা একটা পিস 40 টাকা? এটা 35। 25 টাকা? 35, 35। 35 টাকা, একটা পিস 35 টাকা? জি। একটার দাম 25 টাকা? 35। আচ্ছা, ইনো কয়টা আছে? আছে সর্বমোট 50 পিস। এগুলা মানুষ কিতাত নেয় বেশি এগুলা? বিভিন্ন অর্ডারে নেয়। বিভিন্ন অনুষ্ঠানো নেয়। আর আছে নি বাকি? কিতা কিতা পাখি আছে? বাজিগার আছে, কবুতর আছে, কবুতরের বাচ্চা আছে, আর দেশি মুরগ আছে। ওগুলা? সো ভিউয়ার্স, আমরা দেখরাম কবুতর দেখরাম, দেখউক্কা। দেখউক্কা কবুতর, তা খুব নিরাই চিরাই বই থাকছে। তা চিন্তা করের আখতা কুনো যাইবো, কার গেছে যাইবো, কে জবো করিয়া খাইবো। এগুলা পালা যায় নি? জি। পালা যায়। জবো করিয়া খাওয়া তো যায়? পালা যায়, জবো করিয়া খাওয়া যায়। এগুলা পিস কত করি? এগুলা 350 টাকা পিস। পিস না জোড়া? জোড়া 350। জোড়া 350 টাকা। আর একটা বেচইন, একটা বেচইন না জোড়া বেচইন? একটা 150, 200 বেশি। একটা নিলে 150, 200 বা জোড়া নিলে 300 থেকে 400 টাকা মামলা। তো ভিউয়ার্স, দেখরাম আমরা কবুতর দেখরাম, আরো দেখরাম আমরা। আমার ভাইরে পাখিরে খাওয়াইরা, কোয়েল পাখিরে খাওয়াইরা, দেখউক্কা। এগুলা বয়স কত? এগুলার বয়স 1.5 মাস হবে, 1.5 মাস। 1.5 মাস বয়স। এগুলা পিস কত করি? 30 টাকা। এগুলা পিস 30 টাকা, আর এগুলা 25 টাকা। 35 টাকা। 5 টাকা কম। কম হবে। আচ্ছা। এগুলা সাইজে একটু ছোট। এগুলা সাইজ ছোট না? ছোট। দুইটা সমান নি? দুইও তালায় সমান না? এগুলা কোন থাকি আনছইন? এই তো বিভিন্ন ফ্যাক্টরি থাকি বা বিভিন্ন আছে না, ফার্ম, এই ফার্ম থাকি, বাইরের ডিস্ট্রিক্ট থাকি আর কি। আচ্ছা, এগুলা ফালা যাইবো নি নিলে? ফালা যায়, তাহলে মেহনত একটু বেশি আর কি। এগুলা দিলে কিতা খাওয়াইরা? ফিড। ফিড খাওয়াইরা, না? কোয়েলের খাদ্য আছে ওইটা। আর এই কবুতরের নাম কিতা? গিরিবাজ। এটা গিরিবাজ। প্রিয় ভিউয়ার্স, আমরা দেখরাম গিরিবাজ দেখরাম, দেখউক্কা। খুব সুন্দর গিরিবাজ তারা। এই আছে লালচুলি। এগুলা, একটা নাম গিরিবাজ, এটা জোড়া কিলা গিরিবাজর? 700 টাকা। গিরিবাজ জোড়া 700 টাকা। একটা নেওয়া চাইলে নেওয়া যায় নি? নেওয়া যায় 400 টাকা। 400 টাকা। ভিউয়ার্স, আমরা আরো কবুতর দেখরাম। ও কবুতরের নাম কিতা? লালচুলি, লালচুলি। লালচুলি। প্রিয় ভিউয়ার্স, আমরা লালচুলি কবুতর দেখমু। আমরা লালচুলি কবুতর দেখরাম, দেখউক্কা, দুইটা এক কালার লালও। এগুলা প্রাইস কিলা? লালচুলি প্রাইস কিলা? এগুলার প্রাইস হচ্ছে 1300 টাকা। এগুলা প্রাইস 1300 টাকা। দাম বেশি নায়? এগুলা কবুতর উন্নত মানের কবুতর। এটা কোন থাকি আনছো? এই বাইরে দেশি কবুতর। তো ভিউয়ার্স, দেখরাম তারা ঘুম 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 ভাব, কিন্তু ঘুমাইরা না, গাড়ি শব্দে। এটা পাখির লগে লগে আমরা ওখানে দেশি মুরগ দেখমু। দেখউক্কা, ভাইয়ে এটা মাতাইমু। ভাই, এটা কিলা বেচইন দেশি মুরগ? এই মুরগির পিস হচ্ছে 700 টাকা। আর এটা কিতা মুরগ আছে? খালি মুরগা না মুরগিও আছে? মুরগিও আছে, মুরগিও আছে। এগুলা কোন থাকি আনছো? এই তো গ্রাম অঞ্চল থেকে। গ্রাম থেকে আনছো। এগুলা মুরগা কত করে বেচইন? মুরগার পিস হচ্ছে 800 থেকে 900 টাকা। আর মুরগি? মুরগি হচ্ছে 700 থেকে 800 টাকা। এগুলা না ফালা যাইবো তো? হ্যাঁ, অবশ্যই। ওগুলা না আরো আছে? না, আর নাই, এগুলাই। আসলে অনেক ছিল, বিক্রি করে। আচ্ছা, আচ্ছা। ভিউয়ার্স, আমরা দেখরাম দেশি মুরগগুলা দেখরাম। একটা বার করছইন কষ্ট কইরা। দেন ভাই বার কররা। না, ক্যামেরা দেখো তো। তো ভাই বার করছইন। আরো জোরে। হ্যাঁ, ঠিক আছে। তোমার ছাড়তা না তাইন, না করছইন, ছাড়তা না, রাখছইন। আমরা আরো কবুতর দেখরাম, মুরগির উপরে কবুতর। এই কবুতরের নাম কিতা? এগুলো হচ্ছে গিরিবাজ, গিরিবাজের বাচ্চা। গিরিবাজের বাচ্চা। এগুলা ছোটগুলা? ছোটগুলা। এগুলা জোড়া কত? 400 টাকা। 400 টাকা। আর একটা 200 টাকা? জি, 200 টাকা। এগুলা বয়স কত? 1 থেকে 1.5 মাস। ভিউয়ার্স, আমরা এখন খুব সুন্দর পাখি দেখরাম। দেখউক্কা। ডাকো চাইন, ডাকো। ডাকো। হিস, হিস, হিস। ভিউয়ার্স, আমরা খুব সুন্দর পাখি অকল দেখরাম, দেখউক্কা। আর যে আছইন দায়িত্বে, ভাইর লগে একটু মাতি। আসসালামু আলাইকুম ভাই। আপনার নাই নি? ভাই। ভিউয়ার্স, আমরা যে দায়িত্বে আছইন, আর ভাই, তাইন লগে মাতিলে আমরা। এগুলা পাখির নাম কিতা? বারজিগা পাখি। কিতা? বার্জিগা, বার্জিগা। বার্জিগা। এগুলা কোন থেকে? এগুলা বাইরে দেশি পাখি। এগুলা কিলা বিক্রি করো? 1200 টাকা জোড়া। এগুলা বয়স তো না, এগুলা অন্য থাকে না বড় হয়? না, এরকমই থাকে। বয়স তো হয়ে গেছে। 4 থেকে 5 মাস। কাস্টমার আয় নি? ও, ওগুলা তো ভালোই বিক্রি হয়। কবুতর থাকি ওগুলা ভালো বিক্রি। ওগুলার ডিমান্ড একটু বেশ, চাহিদাও বেশি। দেখতে খুব সুন্দর লাগে, আমার কাছে খুব ভালো লাগে। ছোট পাখি, তার রঙও খুব সুন্দর রং। খুব বিরাট দেবকা। তা খাঁচার মাঝে বন্দি হয়ে গেছে। ওগুলা খায় কিতা? চীনা খায়, চীনা খাদ্য। চীনা? চীনা, চীনা। চীনা খাদ্য কোন থেকে আনেন? বিভিন্ন বাজারে মিলে। বাজারে মিলে। আমরা উপরেদি লক্ষ্য করলে আরো পাখি দেখমু, দেউকা। আসলে, আসলে করে। ভিউয়ার্স, আমরা ডাক শুনলাম, তা খুব ডাক ডাকে দেউকা। আমরা ভাইর লগে মাতি, ভাই পানি দিছইন। এই পাখির নাম কিতা? এগুলাই বার্জিগা। এগুলো বার্জিগা। এগুলা উপরে, এগুলা নিচে? এগুলা একটু বড়। একটু বড়, একটু বয়সে একটু বড়। বড়গুলার দাম কত? 1600 টাকা জোড়া। চাহিদা কোনগুলা, বড়গুলা না ছোটগুলা? সবগুলাই চাহিদা আছে। এই কবুতরের নাম? এগুলো একটা আছে গিরিবাজ, একটা আছে জাক। সবগুলা এখানো? জি, এখানে। দুই জাত না কয় জাত ইনো? আছে, দুই তিন জাতের আছে। এই তো মিলাই না তো হইছে। পিছনে গুলা? পিছনে গুলা কিতা কিতা? এটা হচ্ছে সিরাজি কবুতর। এটা জোড়া কিলা? এগুলো জোড়া হচ্ছে 4000 টাকা। কোন দেশি পাখি? এগুলো বাইরে দেশি পাখি। আর কোনটা আছে? এই যে আছে লোক গররা, এই আছে লাল চুলি, এই আছে গিয়ার চুলি, ওরকম। আর গিয়ার চুলি একটা, এটার দাম কত? 1400 টাকা জোড়া। Because আমরা দেখলাম, অনেক পাখি দেখলাম, পাখি হলো কবুতর বাংলা বা যে দেশি মুরগও দেখলাম। আসলে পাখি শব্দ ভালো লাগে, পাখি শব্দ হলে মনের কষ্ট যায় কি শব্দ শুনলে। আমার কাছে খুব পাখি শব্দ ভালো লাগে। সকালে যখন ঘুম থেকে উঠে আমি হাঁটাহুটি করতাম, পাখির শব্দ, সকালের শব্দ খুব ভালো লাগে আমার কাছে। আর ইনো তো আইছি, আমার মন ভরে গেছে পাখির শব্দ শুনিয়া। ও পাখি অকল খাঁচার মাঝে বন্দি নি? জানে কোনি বারোই দেয়? পাখি জানে কয় বারোই দেয়, কিন্তু বারোইতে পারতো না, কারণ তারা বন্দি হয়ে গেছে। আমরা আদমও গেছে বন্দি, তারা চেষ্টা করলেও পারতো না। সুন্দর রড দিয়ে তারা আটকে রাখা হয়েছে। তো আমরা দেখলাম, অনেক পাখি অকল দেখলাম। আমরা হয়তো এখান থেকে বিদায় নিমুগি। আগে পাইলে একটু মাতিয়া না বিদায় নিমুগি। আপনি ইনো কয়দিন ব্যবসা করা? 1.5 থেকে 2 বছর। 1.5 থেকে 2 বছরে কাস্টমার মোটামুটি আনাগোনা আছে নি ভালো? ভালোই, আলহামদুলিল্লাহ। তে আপনার ব্যবসা ভালো করুক, আমরা তো বিদায় নেই আপনার কাছ থেকে। জি, ইনশাআল্লাহ। ভালো থাকুক। সো ভিউয়ার্স, আমরা আপনারে পাখি দেখাইলাম, বিভিন্ন ধরনের কবুতর দেখাইলাম, দেশি মুরগও দেখাইলাম, লগে ছোটো ছোটো পাখিও দেখাইলাম। আপনারা আমরার চ্যানেলগুলোর সাথে থাকবা, আর like, comment, share করবা, আর সাবস্ক্রাইবও করবা। ভিউয়ার্স, আমরা এখন বিদায় নিমুগি সিলেট বন্দর বাজার, বন্দর লাল বাজার থেকে বিদায় নিমুগি আমরা। আপনারা যদি পাখি কিনতে চাইন, অবশ্যই বন্দর আইবা, ইয়া লাল বাজার ঢুকলে আমরা পাইলিবা, ঢুকার আগে পাইলিবা, পাখিগুলো পাইলিবা। তো আপনারা ভালো থাকুকা, আমরার লগে থাকবা, আর আমরার চ্যানেলে সাবস্ক্রাইব করবা। ওকে, বাই বাই।